ครับ ขอกราบสวัสดี FC นะครับผม ขอต้อนรับเข้าสู่ช่องโอปอพารวยนะครับ วันนี้เราก็ได้มาหาพี่สิทธิ์นะครับ พี่สิทธิ์คนนอนนา หรือว่าพี่สิทธิ์มีเมียผีนะครับผม เรามาตามตัวเจอแล้วนะครับ ใครที่เข้ามาแล้วก็ขอฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้กับช่องโอปอพารวยด้วยนะครับ วันนี้ก็อาจจะเสียงดังนิดนึงนะครับ เพราะว่าเราอยู่ตรงในตลาดเนาะ คนอาจจะเสียงดังหน่อยนะครับผม ก็ขอโทษขออภัย FC นะครับ เพื่อเป็นการไม่ให้เสียเวลานะครับผม เดี๋ยวเรามารับชมรับฟังแนวทางของพี่สิทธิ์นะครับ เพราะว่างวดก่อนพี่สิทธิ์ได้ไปจุดธูปที่บ้านเบิกทรัพย์นาคี ก็เข้ามา 714 เต็มๆ ครับผม 71 ก็ถือว่าเข้าอยู่นะครับผม เอา วันนี้เรามาตามความฝันของพี่สิทธิ์นะครับ ว่าพี่สิทธิ์ฝันว่าได้แนวทางตัวไหนเนาะ เพื่อมาเป็นแนวทางให้กับ FC ครับ เดี๋ยวมารับชมกันครับผม ต่องวดเนาะค่ะ อ้ายสิทธิ์ฝันดีหรือยังคะ ต่องวดคือว่าแบบใด ฝันว่าเขาให้ไปตักน้ำว่าซั่น ตักน้ำกระคุ อันเอากระคุมาซั่น เอากระคุมาตักน้ำใส่ ตักน้ำใส่โอ่งทองคำแม่นสองโอ่ง โอ่งบักใหญ่ เขาเจ้าเลยว่าตักให้มันเต็มเด้อสองโอ่งว่าซั่น ก็เลยตักใส่ ตักใส่เต็มแล้ว เขาเจ้าก็เลยว่า เอาว่าซั่น มันอิหยัง กระเป๋าอันเงินบ่เอาบ่ว่าซั่น ค่าตักน้ำเต็มโอ่งว่าซั่น แต่ว่าเงินจักบาท กระเป๋าบักใหญ่ แต่ว่าปิดบ่ได้ อันเอามาแต่ไส เอา อยากได้อยู่บ่แม่นบ่เงินอันนี้ว่าซั่น อยากได้อยู่บ่แม่นบ่ว่าซั่น อยากได้เฮือนบ่แม่นบ่ว่าซั่น เอาว่าซั่นว่า ยกให้ว่าซั่น อ้ายสิทธิ์บ่ทันมีบ้านเนาะค่ะ บ่ โอ้ ก็เลยอยากขอบ้านเพิ่น เพิ่นก็เลยเข้าฝันว่าอยากได้บ้าน ก็เลยให้ตักน้ำใส่โอ่ง เออ สิบอกว่า เขาเจ้าเลยว่า เอาให้ตักน้ำใส่โอ่งมันเต็มว่าซั่น ตักน้ำใส่โอ่งสองโอ่งมันเต็ม เต็มแล้วมันล้นแล้วเฮ็ดจั่งใด ตัก ตักมาตั้งไว้หั่นล่ะว่าซั่น เอ้ย จะเอากระคุตั้งไว้อีก ตักใส่กระคุมาตั้งไว้อีก เขาเจ้าก็เลยว่า เอาบัดนี้ เอาเงินไปว่าซั่น เงินอิหยัง เอาเงินค่าตักน้ำมาหั่นบัดนี้ จักบาทค่ะ บ่รู้ว่าจักบาท ใส่กระเป๋ามา เขาเจ้าว่าอย่าเปิดเด้อว่าซั่น ไปฮอดเฮือนจั่งเปิดว่าซั่น แต่ว่าเต็มกระเป๋า แต่ว่ากระเป๋าตีออก เห็นว่ากระเป๋าตีออกเนาะค่ะ บาดนี้บ่ฮู้ว่าเงินจักบาท คือว่าบ่รู้เลยว่าจักบาทเนาะ เงินเนาะ แต่ว่ากระเป๋า ฮู้จักอยู่ว่ากระเป๋ามันอ้าออก กระเป๋าจนอ้าออก ใช้หลาย บ่ซื้อให้หลายแท้ เอา คันให้น้อยมันก็บ่พอซื้อตัวว่าซั่น อ๋อ ค่ะ ให้น้อยมันก็บ่พอซื้อแล้ว ซื้อหยังว่าซั่นว่า FC สิได้ตีช่วยกันเด้อค่ะ FC เพราะว่า ครับ ช่วยกันตีเนาะ มันต้องตีช่วยกันเนาะค่ะ มันตัวอ้ายสิทธิ์ตีเป็นตัวใด อ๋อ พี่สิทธิ์เป็นตัวนี้เลยครับ อ้ายสิทธิ์ตีเป็นตัวนี้เนาะ อ้ายสิทธิ์ตีอิหยังนี่ 2000 10120 เนาะค่ะ โอ่งมันก็สิเป็นศูนย์เนาะ โอ่งก็เป็นศูนย์ สองหน่วยเนาะ เออ คิดว่าโอ่งเป็นศูนย์ น้ำเป็นหนึ่งบ่ น้ำก็เป็นหนึ่ง อ๋อ น่า สนใจ 120 10 00 20 เออ ก็เลยเป็น 420 นะ อ้าว อันนี้ศูนย์หลาย หลายเป็นโอ่งเด้อค่ะ FC ครับ นี่เป็นแนวทาง FC พิจารณาก่อนซื้อเด้อค่ะ เป็นแนวทางในการซื้อสลากกินแบ่งรัฐบาล ต้องขออภัยว่าเสียงดังเด้อ เพราะว่าอยู่ตลาดมันก็เลยเสียงดังเด้อค่ะ บางทีใส่แมสก็อาจจะพูดไม่ค่อยชัดนะครับผม ใส่แมสเด้อค่ะ อ้ายสิทธิ์มักตัวใด อ้ายสิทธิ์ ถ้าชอบส่วนตัว 01 10 เนี่ยครับ 110 มัก โอ้ 10 ไม่ออกนานแล้วนี่ 10 เนี่ย ก็ไม่แน่เนาะ ครับ แล้วที่ว่าจะไปเอาผลไม้ไปแก้นี่ แบบไหนครับ จะไปแก้ที่บ้านเบิกทรัพย์ ว่าสิไปไว้ อ๋อ ที่พี่สิทธิ์บนไว้ที่จุดธูป 714 ใช่ไหมครับ หรือว่าสิไปแก้มันแล้วก่อน อ๋อ ค่ะ ก็สิไปแก้อยู่เนาะ ไปเฮ็ดให้มันแล้ว จั่งบ่ค้าง จั่งบ่เป็นค้าง จั่งบ่ค้าง งวดหน้าจะได้ต่อเนาะค่ะ งวดหน้ามาสิเฮ็ดต่องวด ลูกสาวถืกบ่ค่ะ น้องเมย์ถืกบ่งวดนี้ ได้ 5,000 ได้ 5,000 โอ้ย คือดีแหละค่ะ อ๋อ ซื้อเลขเพิ่นบ่ หรือซื้อเลขหยังบ่ ซื้อเลขมัน โอ้ ค่ะ ครับ นี่ได้เลขล่างอยู่ว่าซั่น เอาเป็นว่าเขาเทิงพ่อเทิงลูกก็สั่นๆ ครับ ว้า คือหมานแท้เนาะ อ้ายติ๊ดเนาะ บาดนี้ คนฝันแม่น อ้ายติ๊ดคนฝันแม่นเด้อค่ะ เอา ทีนี้ก็ขอขอบคุณพี่สิทธิ์นะครับผม นี่ก็เป็นแนวทางมาฝาก FC กันครับผม ครับ อันนี้ก็เป็นแนวทางของพี่สิทธิ์นะครับผม ก็มี 20 00 10 แล้วก็ 20 นะครับผม ตักน้ำใส่โอ่งสองใบนะครับผม ก็ให้ทาง FC ตีช่วยกันนะครับผม เสียงบางทีอาจจะไม่ชัดนะครับผม เพราะว่าทางแอดมินก็ได้ใส่แมสไว้นะครับ เพื่อป้องกันนะครับผม ป้องกันโรคโควิดนะครับผม เสียงอาจจะดังนิดนึง เพราะว่าอยู่ในตลาดนะครับ วันนี้เรามาตามหาอ้ายสิทธิ์ คนมีเซนส์หรือคนฝันแม่นนะครับผม วันนี้เราตามแล้วก็มาสอบถามแนวทางนะครับ สอบถามแนวทางความฝันนะครับผม นี่นะครับ เดี๋ยวทางแอดมินก็จะวางภาพนิ่งไว้ที่ท้ายคลิปนะครับผม นี่อ้ายสิทธิ์ฝันต่องวดนะครับ มี 20 00 10 แล้วก็ 120 นะครับ เดี๋ยวเราก็จะมาย้ำอีกทีนะครับ ย้ำไปเรื่อยๆนะครับ เผื่อมีการเปลี่ยนแปลงไหม หรือว่าเพิ่มไหม หรือว่าจะตัดตัวไหนออกนะครับผม นี่นะครับ ขอขอบคุณ FC ทุกท่านนะครับ ที่ได้เข้ามารับชมและรับฟังช่องโอปอพารวยนะครับ ถ้าชอบคลิปนี้ก็ขอฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจ แล้วก็สั่นกระดิ่งแจ้งเตือนด้วยนะครับ เพื่อเป็นกำลังใจให้กับทางช่องนะครับ คลิปนี้ก็ขอจบไว้เพียงเท่านี้นะครับผม สวัสดีครับ 这一次我真的睡着了。